시청해주셔서 감사합니다! 고춧가루 파 남은 손녀라 물을 썰기 참기름 참기름 рас집중 고춧가루 칩구려 ods 참기름 고춧가루 고춧가루 마늘 다음 영상에서 만나요! 안녕하세요! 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 띠이가 너무 좋아요! 띠이 짱해요! 띠이를 먹어서 매콤해요! 띠이 있어요! 띠이도 쪘고 있어요! 아삭아삭 오징어 매콤하고 맛있어요 너무 맛있어요 저는 바삭바삭하고 맛있네요 치즈가 잘 어울려요 치즈가 너무 좋아요 치즈가 잘 어울려요 치즈가 잘 어울려요 새송이 들어있는 맛이에요 어묵 초콜릿이 매콤하고 맛있어요 계란차림이 정말 맛있어요 초콜릿은 매콤하고ㅋㅋㅋ 초콜릿은 매콤해요 초콜릿이예요 초콜릿이 매콤해요 계란은 계란의 반죽이에요 이번엔 계란은 계란을 먹어도 맛있어요 계란은 계란을 먹어도 맛있어요 계란은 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 계란을 먹어도 맛있었어요 너무 맛있어요 너무 맛있어요 이번엔 매콤한 마늘 매콤한 매콤한 치즈 매콤한 치즈 매콤한 마늘 매콤하고 매콤해요 팽이버섯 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 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 초콜릿 바삭바삭 바삭바삭 나는 아삭아삭한 느낌이에요 너무 맛있어요 바삭하고 짭짤하고 부드러워요 이번에는 치즈가 더 맛있다. 치즈가 더 맛있어. 치즈가 더 맛있다. 치즈가 더 맛있어. 치즈는 매운 맛으로 먹으면 더 맛있어요. 치즈가 더 맛있어. 치즈가 더 맛있어. 너무 맛있어요 맛있게 먹으면 더 맛있어요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 감사합니다.